อันนี้ฉีดได้ 7 มื้อแล้วครับเนี่ย โอ้ เราขยันฉีดเอานะ บ่ค่อยใส่เคมีปานใดครับ แล้วปล่อยน้ำลงแล้ว หลังจากรอบ 7 มื้อที่ผมมาฉีด บ่เฉพาะ 7 มื้อซื่อๆ กับ 7 ถึง 10 มื้อนะ ประมาณ ฉีดเทื่อนึง แต่ว่าของเพิ่นมัน 200 ไร่ครับ ของเสี่ยคนหนึ่งเรียบภูเขียว พอ 200 ไร่เราก็ใส่แบบครึ่งขวดลิตร ครึ่งขวดลิตรก็คือ 500 ซีซี ต่อถัง 200 ลิตร อัตราสำหรับไฮ่ใหญ่ๆ ที่เขาเจ้าใส่ครับ คลิปก่อนที่มาอาทิตย์ก่อนบ่ทันได้ลงดอกครับ ก็คงสิต่อๆ กันไปเนาะ ท่านผู้ชมเบิ่งเอาครับ เดี๋ยวจั่งมาติดตามช่วงตัดบาดนะ ช่วงมันใหญ่ก็แล้วกัน เอานับหนึ่งแต่พี้เลยครับ อ๋อ ก็อาศัยไฮ่อ้อยเฒ่าแก่เพิ่นล่ะครับ พอได้เป็นห้องวิจัยอาหารเสริมพืชอะมิโนอัญจันทร์เฮาก็ได้ เบิ่งหน่อมันครับ อ้อย เบิ่งครับ ท่านผู้ชมครับ เคมีบ่ใส่ครับ ใส่แต่อาหารเสริมพืชอะมิโนอัญจันทร์นะฮะ ถ้าพี่น้องอยากใส่ก็เอา โทรสั่งกับผมก็ได้ครับ 064 254 4583 เบอร์โทรก็อยู่ในลิงก์ยูทูบเฮานี่ก็มีครับ ขอบคุณทุกท่านครับ ท่านผู้ชมครับ วิวงามงาม ภูหยวกครับ สูงกว่าภูแล่นคงแล่นคาอยู่เด้